দিলে করি মানা। রে তোমার লাগি সাজাই রাখছি ফুলের বিছানা। ওরে তোমার লাগি সাজাই রাখছি ফুলের বিছানা। করি মানা। দিলে করি মানা। তোমার লাগি সাজাই রাখছি ফুলের বিছানা। হায় গো, তোমার লাগি সাজাই রাখছি ফুলের বিছানা। তুমি রাইত আইসো পরাণের বন্ধু, দিলে করি মানা। হ্যাঁ? ডাকছে। গান গাই, বাঁশি বাজাই, গাটু নাচাই, ঘরো কেউ থাকলে বাড়ি আউক্কা চাই, আমরা থুড়া বিনোদন দিয়া যাই। আছো নি গো কেউ ঘরো ভাই? হ্যাঁ, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সালাম আলাইকুম। মুরব্বি চাচা, আমরারে চিনতা না, আমরা অনেক দূরর মানুষ। আমরা তিনজন মানুষে আনি মানষর বাড়িয়ে বাড়িয়ে যাই গিয়া থুড়া বিনোদন দিয়াই। আর বিনোদনর মাধ্যমে আনি আমরা থুড়া পয়সা লইয়া যাই, আমরা পেটর দায় বার অইছি বাবা। জি না, আমরা বিনোদনর দরকার নাই, আপনারা যাইতা কি পারইন। না, না, কও না গো, আমরারে থুড়া বিনোদন দিতা। দিতা নি? অয়, অয়, কত দিন অইগেছে একটু আনন্দ বিনোদন করছি না। কও না তারে একটু বিনোদন দিয়া যাইতা আমরারে। বিনোদন দিতা নি? বিনোদন দিতাম নি? আমার কেমন কেমন লাগে রে মনাই। হ্যাঁ? কিলা যেমন আস্তা গতরে ঠান্ডা ঠান্ডা লাগে রে। ঠান্ডা লাগবো রে বাবা, অখন তুমার ঠান্ডা লাগার সিজন, দেখো নিমুনি তুলিয়া তাপ বাড়াইবে। আতর গোলাপ সুহাস চন্দন, আতর গোলাপ সুহাস চন্দন, সাজাইলাম ফুল বিছানা। ও বাগি বাসরে বন্ধু কেন আইলা না? আইয়া! ও বাগি বাসরে বন্ধু কেন আইলা না? আতর গোলাপ সুহাস চন্দন, আতর গোলাপ সুহাস চন্দন, সাজাইলাম ফুল বিছানা। ও বাগি বাসরে বন্ধু কেন আইলা না? হায়রে! আইলা না, হায়রে! ও বাগি বাসরে বন্ধু কেন আইলে, বন্ধু কেন আইলা না? হায়রে! ও বাগি বাসরে বন্ধু কেন, ও বাগি বাসরে বন্ধু কেন আইলা না? চাচা, নাই রে। কিতা ভাই, কিতা অইছে? আমার তো, ইয়াল্লা, ইয়াল্লা, তুমি ধরো, তুমি ধরো, আমার তো পানির পিয়াসে ধরছে রে। ইয়াল্লা, ইয়াল্লা, পানির পিয়াসে ধরছে। ওই, ওই। পানি খাইতা নি, তাইলে আইলে দি পানি। হ্যাঁ, না, না, ইলা না, কইবো না আমারে গিয়া। ও চাচি, আমারে গিয়া কইবো। বারে নানি আমার উস্তাদে পানি খাইন না, আমরা গুরুজিয়ে নিষেধ দিছইন, বারে যদি তান পানি খাইন, তাইলে তান অকাল মৃত্যু অইবো। ইটা না। শয়তানে ডিডি লাই তান পানি খাইতে। তা বুঝতাম না। অকালে কণ্ঠসুর কানো অইছে। ও, কানো অইছে। আচ্ছা, আচ্ছা, অকালে কণ্ঠসুর কানো অইছে। যাও, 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 যাও। আপনে কই যাই? আপনে গান হুনউক্কা, আপনার কাছে পানি তিরাশে ধরছি নি। না। আমার উস্তাদে পানি খাই যাইবা নে। ও না, আপনে একটা গান হুনাই। সুন্দর একটা গান হুনাই, হি? প্রেম ফুলের গন্ধে ঠেকিয়াছি ফান্দে, গলে পড়েছি প্রেম মালা, মরণ মালা। প্রাণে আর সহে না দারুণ জ্বালা। প্রেম ফুলের গন্ধে আমি ঠেকিয়াছি ফান্দে, গলে পড়েছি প্রেম মালা, মরণ মালা। প্রাণে আর সহে না দারুণ জ্বালা। আমার প্রাণে আর সহে না দারুণ জ্বালা। আহার না লইব মনে, নিদ্রা নাই দুই নয়নে, শয়ন স্বপনে যায় না ভুলা। সজনী গো, শয়ন স্বপনে যায় না ভুলা। বুঝাইলে না বুঝে মনে, জ্বলে মরি নিশি দিনে। বুঝাইলে না বুঝে মনে, জ্বলে মরি নিশি দিনে। অদর্শনে মন প্রাণ উতালা, মরণ মালা। প্রাণে আর সহে না দারুণ জ্বালা। প্রাণে আর সহে তুলে, আমার বউ তুলে, তুলনায় তুলে। তোমারে কে কইছে ইখান ধাক্কা দেওয়ার লাগি? তুমি দেখলাম সে বেসুরে বইছো, আরাম পাইরা, শান্তি পাইরা। তোমার শান্তি তো আমারও শান্তি। তোমারে আমি কইছি নি তুমি ধাক্কা দিতায়? থামো। তুমি সবটা কওয়া লাগে নি গো, বউ, হ্যাঁ? কিছু জিনিস আমার বিবেক খাটাই করা লাগে না। আমার বউ কেমনেদি শান্তি পাইবো, কেমনেদি অশান্তি পাইলো, খেয়াল রাখা লাগে। বউ, আমার লাইফটা নষ্ট করছো তুমি। কিতা কইছলা আমারে বিয়া করতায়? আমি একটা জিনিস বুঝলাম না, কোন জিনিসটা তোমারে আমি কম দিছি? আর কিতার কমতি বা আমার গেছে আছে, কও চাই তুমি আমারে। কমতি আছে নি? এই, তুমার স্ট্রাকচারর লগে আমার স্ট্রাকচার যায় নি? রায়বাররে টেকার লোভ দেখাইয়া, আমার গরিব মা বাপরে টেকার লোভ দেখাইয়া বুঝাইয়া, আমার মতো সুন্দরী রমণীরে বিয়া করছো, না নি? হুনো বুশরা, টেকা পয়সার লোভ দেখাইয়া তুমার মা বাপরে আমি তুমারে বিয়া করছি না, বুঝছো নি? আর তুমার স্ট্রাকচারর লগে আমার স্ট্রাকচার যায় নি? একটা বার বিবেকরে নিয়া বিবেচনা করি দেখো, বুঝছো নি? মায়া করো, দেখবায় অটোমেটিক তুমার লগে আমার মিল মহব্বত বালা চলে। মায়া করতাম, মহব্বত করতাম, খাইয়া তো আর কাম নাই, আমি ঠেকাত পড়ছি আর কি, তাহলে মায়া। ও তুমি, হ্যাঁ, অবশ্যই। এটা জিনিস জানো নি কিতা? তুমার লগে আমার যে মিল মহব্বত আল্লাহর রহমতে বহুত। তুমি আমার কান্দাত আইয়া বইছো কেনে? উঠো, উঠো। বারার মাইনষে দেখলে কিতা কইবো, হে? আমার রুচি নিয়া প্রশ্ন তুলবো। বুশরা, কিতা রুচি রুচি করো? তুমার চেয়ে কিতা আমার কম রুচি নি? তুমার চেয়ে সুন্দর ফুরি বিয়া করি তুমারে দেখাইতাম পারমু। এখন দুন চাই, এখন বিয়া করতাম পারমু। হ্যাঁ? কিতা কইলায়? এখনো বিয়া করতে পারবায়? ভাই, উদ্ধার করো আমারে, দুইটা পাও ধরছি। তুমি আমারে ছাড়ো, কাবিনর টেকা পয়সা কিচ্ছু লাগতো না। তুমার সোনা দানা যেতা আমারে দিছলা, সব খুলিয়া দিলাইমু। তাও কিতা? আমারে ছাড়ো। বারে বারে কিতা কও? ছাড়ো, ছাড়ো, ছাড়ো। নিশ্চয় না কুনু কারণ আছে। কিতা কারণ? তুমার লগে কুনু ফুয়ার প্রেম আছে। চাইরা অউ ফুয়ার লগে ইতা, এনে নি। মাই গো মাই, অউ যে একটু আগে কইলা, এখনো চাইলে আমার থাকি সুন্দরী ফুরি বিয়া করতে পারবায়। নিজর লাইন না থাকলে ই কথা কও নি, নিজেও নিশ্চয় তলে তলে গোপনে গোপনে অলান টেম্পু চালাইরা, এর লাগি আমারে ই কথা কইরা না নি? তুমার যদি এবিলিটি থাকে আমারে ছাড়িয়া দেখাও। পারলাম না তো, কিন্তু বিয়া, জীবনে কইছি বিয়া করমু একজন, একজনরে লইয়া সংসার করমু। তুমার লাখান আমি নায়, বুঝছো নি? আমি মতই চাইলে এখন 100টা ফুরি বিয়া করি দেখাইতাম। ইয়াল্লা, 100টা করো না কেনে, আগে আমারে ছাড়ো। কইলাম নু বিবেক, বিবেকে খাই দিছে, আমি মতই দে। বেঙ্গর বিবেক তুমার। বেঙ্গর বিবেক কিতা, হ্যাঁ? বিবেকর কথা তুলতাম না কিতার লাগি? তুমার যদি বিবেক থাকতো, তাইলে আমার মতো ফুরিরে বিয়া করিয়া ব্লক করিয়া রাখলা ননে। বাইরে কুনুখানো আটতে পারি না, আত্মীয় স্বজনর কান্দাত যাইতাম পারি না, আত্মীয় স্বজন বাদ দিলাইলাম, বান্ধবীর কান্দাত যাইতাম পারি না, লইয়া আশাআশি করে। কয় তোর বয়স কিতা, তোর জামাইর বয়স কিতা, তোরে দেখা, তোর জামাইরে দেখা। যায়নি তুমার আমার যায়। কিতা? আমার মাঝে সমস্যাটা কিতা আমারে কও চাই? সমস্যাটা অইলা তো তুমি, মেইন সমস্যাটা তো অইলায় তুমি। বাঙ্গারি মতই আর যুবতী মাইয়া যায়, কুনু অ্যাঙ্গেলে যায়, গাছে আর মাছে যায়নি, তুমি কও। যায়। কিলান যায়? যাওয়াইলে যায়, বুঝছো নি? কিলান যাওয়াইলে যায়? মানুষ তো, মানুষ নি আমরা। তো মানুষ ই। একজন মানুষে আরেকজন মানুষে সেবাও করতে পারে, মায়াও করতে পারে, মিললেও চলতে পারে। তুমার মাঝে মিল নাই, কেনে আমারে বুঝাও? তেল তো অইলো তরল জিনিস, পানিও তো অইলো তরল জিনিস, তা তো তেলে আর পানিও কিন্তু তো যায় না। আমার ভিতর সরল আর তুমার ভিতর গরল। এর লাগি যাইতো না, এর লাগি যাইতো না। অত বুঝিলাইছো, তো আমারে ছাড়ি দেও। ভাই, তুমার দুইটা পাও ধরছি, আমারে ছাড়ি দেও। তুমারে অত জলদি মতই মিয়া ছাড়তা না, বুঝছো নি? মতই মিয়া যারে ধরইন, বুঝছো নি? লেচু কয়ে কাটা করি ছাড়ইন। মনো রাখো, আমি মতই টেকনিক, মতই টেকনিক খাটাইয়া তুমারে আমি রাখমু আমার ঘরো। তুমি বাঙ্গারি মতই আর আমি বুশরা। তুমার 14 গুষ্টির ক্ষমতা, তুমি আমারে তুমার টেকনিকে রাখিয়া দেখাও, আর আমি আমার টেকনিকে ই ঘর তনে গিয়া দেখাইমু। বুঝো না কেনে, বউতটা জিনিস বুঝো। বাসনে বাসনে লাগে, আবার বাসন জাগাত রাখিলে মিলবো, পত্তার মাঝে আছে, তুমার মাঝেও আছে। হুনো, ইতা বাদ দেও, বাদ দেও। আও, মার্কেটো যেমনে খান তুলে যাই, ওরাই। দূর বেটা, যাও থেকে, হাট। চুপ! যাও রে বা, হরো। কি একটা অবস্থা, দেখতাম পারি না, তারও তো কান্দায় খালি গুড় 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 করে। আল্লাহ রে বাবা রে, ই বেটার কান্দা থাকি হরাইয়া নও কি? কেমন দেখা যায়, ঝিলিমিলি ঝিলিমিলি করে রে ময়ূরপঙ্খী নাচ। ওই রে ঝিলিমিলি ঝিলিমিলি করে রে ময়ূরপঙ্খী নাচ। কোন মিস্ত্রি নাও বানাইলো, কেমন দেখা যায়। ঝিলমিলি ঝিলমিলি করে রে ময়ূরপঙ্খী নাচ। ঝিলমিলি ঝিলমিলি করে রে ময়ূরপঙ্খী নাচ। চন্দ্র সূর্য বান্দায় আছে না এরিয়া গায়। কোথা থেকে আসে নৌকা, কোথায় চলে যায়। ঝিলমিল ঝিলমিল করে রে ময়ূরপঙ্খী নাচ। ঝিলমিল ঝিলমিল করে রে ময়ূরপঙ্খী নাচ। ঝিলমিল ঝিলমিল করে রে ময়ূরপঙ্খী নাচ। তার লগে মাতিয়া লাভ নাই, কাস্টমারর লগে মাতো। একটু হরো। আর মাততে দেও। অইছে নি? ভাবি, ভাইসাব, গানটা আমরার কিলান লাগলো? খুব ভালা অইছে, খুব ভালা অইছে। আর হুনবা নি না পেমেন্ট দিলাইবা? আরে একটা গাইলে, আরেকটা দিলাই। আমরা কার বাড়িতে আইলাম গো, কারে গান হুনাই। আমরা কার বাড়িতে আইলাম গো, কারে গান হুনাই। আয় গো, আমরার কি কপালে একটু ভিক্ষা চাও নাই। আয় গো, আমরার কি কপালে একটু ভিক্ষা চাও। কিতা অইছে ভাই? এই গা, তুই গা। আয় রে বাবা, তুমি সব জাগাতে তুকার দেখাও কেনে? তুকার কেনে দেখাও, আমি বুঝি না। তে তুমি গাও। আমারে কইলো গাইতাম, বেটা, তুই লইলে মুখ থাকি গান। তে গাও, তুমি গাও। তে তুই গা। আমি গাইতাম না। ভাইসাব। আর গাওয়া লাগতো না, আমরা খুশি গেছি। তুমি কয়জন? আমরা তিনজন। তে তাও কি কষ্ট করলায়? ইয়া আল্লাহ ভাইসাব, ইলান খালি মুখে বিদায় করি জানি। বাঁচায়নি বেটা, গলা খুয়াই দিছি, অনো গান গাইতে গাইতে আমারে মাততে দেও তো, ইয়া মালিক, গলা লাগাই দেও নি সবর লগে। কাস্টমার তো বুঝতা। তো আমরা তো পয়সা উসা দিতে না, আমরা তো পেটর লাগি মানষরে বিনোদন। বুঝছি, তুমি তাইন পেটর লাগি বিনোদন দিরা, তিনজন না নি? বাবা, শোনো। ভাইসাব, অনকা, আপনারা চা নাস্তা খাইলেন? ভাইসাব আমার কিপটার বাদা, ভাবি আমার বালা, 500 টেকি নোট আনিয়া দিলা, ভাবির মন খান্তা বড় বালা। ও ভাই, আমার টাইম দেও। ক্যাশিয়ার আমি। হকলতা ধান্দা বান্দা করি যাই। ভাইসাব, যাইগি? আচ্ছা। যাইগি। অতীতের কথাগুলো, পুরনো স্মৃতিগুলো মনে মনে রাইখো। আমি তো বালা না, বালা লইয়া থাইকো। আমি তো বালা না, বালা লইয়া থাইকো। তুমিও করলায় এটা কিতা? তারারে 500 টেকা নোট দিলে ইলা একটা। 30 টেকা দিলে তো তারা আরো। গরিব মানুষ, 500 টেকা খাইবো। এর চাইতে বেশি কিচ্ছু খাইতো না তো। একবারে জ্বলিয়া শেষ। এর লাগি 500 টেকা খাইলে তো 300 টেকা দিলে তো। বুঝলা? জানি খালি আস্তে আস্তে করে এখানে। কুনতা বুঝলাম না। কিতা বিষয়? ও আল্লাহ রে, এই দেখরায়নি। বুতরা ভাবির বাড়ির সামনে দি যাইরাম, এর লাগি তো জানে আস্তে আস্তে করে। না, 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 না। যেহেতু বুতরা ভাবির বাড়ির সামনে দি যাইরাম, দেখা তো করিয়াও যাওয়া লাগবো। আর নাইলে জানোর আস্তে আস্তে মিটতো না। কই যান দেখি? ভাবি, আমার বুতরা ভাবি, ও সুন্দরী ভাবি, সকালে আও, একটু বাড়ি যাও। বাই। ইয়া, ওই, ওই। ও ভাবি, আজকে তো তুমারে দিয়ে সুন্দর লাগে। আরে রে, টিভিত কয় না নি সুন্দরর রহস্য। আর ওই যে অত সুন্দর লাগে, তুমার সুন্দরর রহস্য কিতা? দূর আফজলি, কিতা যে মাতস, অত সুন্দর নায় আমি যেলান প্রশংসা করে। ও বুঝছি, চানাচুর খাইতে। তুই তো ভাবিরে কইতে, নে 20 টেকা লইয়া যা গিয়া চানাচুর খাইলা। না, 20 টেকা তো এমনেউ দিবা, ইগুন তো আর সব সময় দেও। এরে তারপরে কও না নি, তুমার ও সুন্দরর রহস্য কিতা? দূর যা আফজলি, কিতা যে মাতস। আচ্ছা, তুই অনো ব, টেকা 20 টেকা আমি গিয়া লই আই। দূর, টেকা বাদে দিবায় না, আগে কাম করো। অনো বও, তুমার লগে মাত আছে। না বে ভাই, কাম আছে। নিজে বও না কেনে, মাত আছে। হ। আই যাই রে। তুমি কিতা গান জানো নি? রোমান্টিক গান? না, আমি জানি না, তুই জানোস নি? জানি তো। তুই একটা গান গা। আচ্ছা, উবা। প্রেমর সমাধি ভেঙে মনের শিকল ছিঁড়ে পাখি যায় উড়ে যায়, আমার হৃদয় ভেঙে যায়। আহা, কি সুন্দর রে ভাই। বাহ, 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 বাহ। হ্যাঁ, আমার লগে যায় না, এমনি। আর তার লগে যায়। আমারে রুচিত করে না, তারে আবার রুচিত করে। কিতা মাতরায় তুমি, হে? তুমার মন মানসিকতা অত নোংরা নি। সরল সুজা মানুষ, হে, তার লগে আমার কিতা মিলাইরায় তুমি? এই, ভাবি, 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 হুনো। রুচির কথা কইরায় নি? ইয়ালা, আমি যেন চানাচুর খাই না নি, ওই যে রুচি চানাচুর। বুঝি মোজাই কোম্পানি অইলে তান রুচি নাই একবারে। বন্ধ কর কইলাম। আরুয়ার ঘরর আরুয়া। এই, রাইত খুয়াইয়া আনলে আমার বাড়িত কিতার লাগি রে তুই? আর আমার বউর লগে তোর কিতা সম্পর্ক, আমারে কছাই? কিতা মাতরায় তুমি ইতা, হে? তার লগে আবার আমার কিতা সম্পর্ক অইতো? তার লগে তো আমার কুনু সম্পর্ক নাই। আছে তো, মিছা মাতো কেনে? কিতা সম্পর্ক? রুচির গো, রুচির। কিতা কছ ইতা? ইয়া, বুঝলাই না নি? দেওর আর ভাবির গো। ওই যে না, তুমি আমারে টেকা দিও, আমি যেন রুচি চানাচুর গিয়া খাই, ইতা কি? আমরা ভাই বোনর সম্পর্ক লাখান। দেওর ভাবি গো। দেবর ভাবি? এক কাম করো না কেনে, দেওর আর ভাবির তনে আরো একটু আগুয়াই যাও না কেনে? কোন বায় আগুয়াইতাম? প্রেমিক প্রেমিকার রাস্তায় আগুয়াই যাও। এ যাইমু, যাইমু, যাইমু। অইলে রাস্তা তো আমি চিনি না, ই রাস্তা কেমনে দি? তুমার ঘরর পিছে দি নি? আর কিলা যাইতাম? ওই, ওই, রাস্তা আমার ঘরর পিছে, যাও গি, যাও না, রোমান্টিক আলাপ করো দুইজনে, যাও, যাও। মুখ সামলাইয়া মাতিও। অত সময় থাকি আইসার পর থাকি যেতা মন চায় অতা মাতরায়, আমি কিচ্ছু মাতরাম না। এখন যদি আরেকবার মাতো না, খুব অসুবিধা অইযিবো। গেল ও ভাবি, ইতর বার করো নি, তুমি তাইন জামাই বউ জামাই স্তরে। তুমার তানর সম্পর্ক থাকতে মধুর সম্পর্ক। মধুর সম্পর্ক নি? তোর কারণে বেটা, খালি তোর কারণে আমার বউর লগে আমার ঝামেলাটা বাড়ে, বুঝছো? কিয়ার ঝামেলা? তুমি তো সুস্থ মানুষ, হে অইলো সরল সোজা মানুষ, তুমি তার লগে ইলান মাতো কিতা লাগি? এ সরল সোজা নি, দুনিয়ার কেউ সরল সোজা ভাববো না, ভাববে আমি মতই মিয়া বারে বারে, বারে বারে ধুকা খাইছি, বুঝছো? তুমি আর ধুকা দেওয়া যাইও না আমারে না। ধুকা খাইছো নি তুমি না, ধুকা খাইছি আমি। তুমার মতো মানুষরে বিয়া করি আমি ধুকা খাইছি, তুমি না। খালি বারে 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 আমার মতন মানুষ, আমার মতন, আমার কিতা দোষ? যাও। তুমার লগে আমার যায় না। চুপ। আমার লগে যায় না, নায় নি? আমার লগে যায় না। অতা পাগল ছাগল আফজলর লগে খুব ভালা করি যায়, নায় নি? রোমান্টিক যাওয়া যায়, আমার লগে যায় না, কঠিন যাওয়া যায়, নায় নি? ও ভাবি, খালি যেন প্রতিবারই করিয়া খালি যাওয়া আর যাওয়া, যাওয়া আর যাওয়া। ইটা কুন জাগাত যাওয়া? আমি তো কুনতা বুঝরাম না। না, আমি বুঝাইতাম না, তুমি বুঝাও। তুমি কইছো না নি? বুঝাও, তুমি বুঝাও। তুমি বুঝাও, তুমার লগে নু মাতের, তুমি বুঝাইয়া দেও না তারে। এ, আমার লগে মাতের, আমি তো আর কইছি না, অউ রাস্তা আর হউ রাস্তা যা, কইছো তো তুমি, তো তুমি বুঝাইতা। আচ্ছা, এ আফজল, তুই বুঝতে নি? ওই বুঝাই দেও, কুন রাস্তা মুখা যাইতাম, আমি তো চিনি না। চিনাইরা, কুন রাস্তা অইয়া? ওই আইও, আইও। ওই যে, ওই দিল আখেরি রাস্তা। কোন? আখেরি। তোর রাস্তা অই যা। দিলাম, দিলাম, তোর অভিশাপ দিলাম। তোর সংসার টিকতো না, তোর যৌবনে টাটা পড়বো। তুই যা, যা, বাবা, যা, তুই যা, যা। আমার যৌবনে টাটা এমনি পড়ি গেছে। আটা বান্ধি দিছে। মোর সমাধি ভেঙ্গে। কিতা কইছো ইটা? হে? ই সরল সোজা বাচ্চাটার বাচ্চার লাখান একটা বাচ্চা নায়, তো বাচ্চার বাপ। হে বাচ্চা না তে কিতা? হে তুমার লাখান নানি বয়সে টনটনা না। দেখতে লাগে হে গতকালকে জন্ম অইছে। হে নানি আসলেই তো বাচ্চা। হে বাচ্চা নায় নি? তুমার গেছে হে বাচ্চা। কি সুন্দর। আইয়া দুলনাত দুলের, প্রেম করের, দুল্লা দুল্লা প্রেম করের, আর বাচ্চা নায় নি? আর আমি কিতা বুড়া কটকটা নায় নি? জামাই হিসাবে তো তার সম্মানও দেস না তুই আমারে বে। সম্মান? তুমার সম্মান আছে নি? আমি তুমারে সম্মান দিতাম, হে? তুমি বিয়া করিয়া আমার জীবন নষ্ট করছো, আর তুমি আশা করো কিলান যে আমি তুমারে সম্মান দিমু? আমি তুমার জীবন নষ্ট করছি নি? তে কে নষ্ট করছে? কও, তুমার কুনটাত কমতি আছে? কাপড় চাইরা, সোনা চাইরা, টেকা পয়সা যা চাইরা দিলাম তা। আমি তো ইতা চাইছি না। সোনা, দানা, গাড়ি, টেকা পয়সা, ইতা তো আমি চাইছলাম না। আমি খালি চাইছলাম সুন্দর, স্মার্ট, ইয়ং একটা জামাই চাইছলাম। আমার কপালে ঠাসা ফালাইছো তুমি। আমিও সুন্দর, সুদর্শন, যুবক বে। একবার তো আমার বায় চাইয়া দেখ। সুন্দর বুঝিয়া। ও আল্লাহ, আল্লাহ, এমন কুফা চেহারা দিলায়, শরীলো আড্ডি গুড্ডি, মাংস নাই, সুন্দর নাই, আয় রে জীবন রে। ও জীবন, এ বউ, দিলটা বাজি চাইলে না, আমার তা মতো ভিতর খালি বডিটা দেখলে। বলো গো, বলো গো, সখী, কোন বাদেশে যাই, কোন বাদেশে যাই? হইলে বলো গো, বলো গো, সখী, কোন বাদেশে যাই, কোন বাদেশে যাই? হায় গো, কোন বাদেশে গেলে আমার প্রাণ বন্ধুরে পাই? হায় গো, কোন বাদেশে গেলে আমার, হায় গো, কোন বাদেশে গেলে আমার প্রাণ বন্ধুরে পাই, প্রাণ বন্ধুরে পাই। বলো গো, বলো গো সখী, কোন বাদেশে যাই? ইয়া, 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 ইটা কিতা? হায় রে হায়, এ সুর ধরাইতে পারে না, থাকি যায় না। আমার লগে। কত জুশু আসলাম না, টাটা বালাই আম্বর হাত লইয়া গেছে। বিনোদন বন্ধুর গান শোনার পর থাকি বিচারা খালি দেখার ইচ্ছা করে। কই যা? তুমি। तुझे देखा कोई जाना सनम, प्यार होता है दीवाना सनम। तुझे देखा कोई जाना सनम, प्यार होता है दीवाना सनम। तुझे देखा कोई পাগলার জীবন ধন্য হইল, পাগলি রে পাইয়ে, পাগল হইয়া পাগল ডাকে কোন পাগলে। পাগলার জীবন ধন্য হইল। তো পাগলা রে পাইলে। মন্তাজ চা, কুছ কুছ হোতা হে। আবার জিগায়, দিল দেওয়ানা হোতা হে। সমঝ গয়া মেরা চাচ্চু। আমি তো সবটা বুঝিলছি বা, বুঝছো নি? যদি তোমার পার্সোনাল কুনু মাত কথা থাকে, মাততে পারো, নিজর মানুষ আছি, কেউরে কইতে। দূর, ইতা পার্সোনাল কুন্তা নায়, মানে গান বাজনা সম্পর্কে তান লগে কিছু তথ্য জানার দরকার আছে। মেরা মন্তাজ চাচ্চু, তোমার যদি গান বাজনা সম্পর্কে তান গেছে কুনু কিছু জানতে অয়, তাইলে জানিলাও বা, আমরা কুনু কিছু দেখতাম নায়। না, ঠিক আছে, ওই যে দিল লুতু তাবু আবার। ঘটনা অইলো তুমি মনে করো যে কথা কইতাম আছলাম তোমারে। কও না, সকাল কও, তোমার কথা হুনার লাগি আমার মন আকুল অইয়া কান্দে। কিতা কইতাম মনর কথা, তুকাইয়া পাইরাম না কুন্তা। আস্তা শরীলে প্রেমে ভরা। ও প্রথম দিন তোমার লগে দেখা করার বাদ থাকি নানি মন আমার আকুল অই গেছে। তেজপাতার লাখান হুকাই যার তোমার লাগি। বাড়িত যাইও, সুখর দুখর দুখান মাত মাতমুনে, দেখবায় মন ঠান্ডা অই যাইবো। এই, কিতা বে? দূর বেটা, আমরা মাতিস না, ইখানো শিরিফর হাত, লাইলি মজনুর প্রেম চলের। কিন্তু তোমার বুড়ারে আমার যে ডর করে। জ্বালাই যায়। যা, এই তা হলো, তুমি বুঝলাম না। কইরাম বা, পার্সোনাল মাত কথা শেষ অইছে নি তোমার? তুই বেটা বড় বাচ্চা বুড়া। হকল তৎকালি বেটি দিয়ে। শেষ? স্যার, আমি যাই গি। আচ্ছা। আসসালামু আলাইকুম। আচ্ছা, ওয়ালাইকুম সালাম। ওয়ালাইকুম। তুমি যাইও না, তে। না, না, যাইরাম না, ঘটনা অইছে কি, আমরা কোন দিন তো আসলাম, কোন মাঝে আমরা দিন তো আসলাম, ফুবর আডি মাঝে যাইতাম। ওই দয়াল বাবা কেবলা কাবা আয়নার কারিগর। হ্যাঁ। দয়াল বাবা কেবলা কাবা আয়নার কারিগর। আয়না বসাইয়া দে মোর কলবের ভিতর বাবা রে, আয়না বসাইয়া দে মোর কলবের ভিতর। শিল্পী গুচ্ছ দে কই পাইতাম তুকাইয়া, আমি তো চাই। পাইবায়, পাইবায়। আমি তারার গান যে আচ্ছা, ভালা গাও তুকাইয়া আছি পাইয়া না। তোমার তো ভালা লাগে, আমারও তো গান ভালা লাগে। বেতন করে বইতো, বেতন করে বইতো। বিস্তারে করা যায়, আমি যাই তাই বর্গেতে। ইয়া, মাবুদ, আমার এমন লাগতে নিতে লাগতে আমাদের ওই দিন মাসালাটা আরম্ভ করতে, ওয়াট দিসুমা, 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 ওটা আরম্ভ করতে। আমি তো জানো কইতে না, তার লাত। ওই, কারা? লাত কারে মারতে বা? তুই নই বই, এইটাই জায়গা রাখতে। ওই তুই যাই রে। আইলাম রে, দিনাম বেতন বাড়তে গিয়া। তোমার লগে আমার দরকার আছে। আমার লগে তোর কিতা দরকার রে আফজল? খোসাই। না, তোমার লগে না, না, আমি নালিশ পারপাসে একটা পতাকা বৈঠক করতাম চাই। এরে, তুই কিতা কর? ইতা পাগলর মাত, ইতা অক্কল মাত তুমি কান দিও না। এ আফজল, কিতা কইতেছে রে খোসাই, সরাসরি কইলা। সরাসরি কইতে অইলে আমার একটু স্পেস দেওয়া লাগবে জাগা। মনে করো আমি মতির বাড়ি গেছিলাম, তুমি মতই আর তোমার বউ লগি তাইন বুতরা। হ্যাঁ, আমি মতই, আমার বউ বুতরা। মনে হলো, হ্যাঁ। গেছি রে ভাই, 20 টাকা রাখা যায় না, প্রত্যেক দিন আমার 20 টাকা দিয়ে আমি চানাচুর খাই। গিয়া ডাক দিও, "ভাবি, ও ভাবি, আওছান, ভাবি আইছন।" আইয়া চানাচুরর কথা কইলাম, বাদে কইমু চানাচুর আর টেকা। এর বাদে তান বউরে নে, বউরে নে, আমার কান্দায় তো আনিয়ে নানি। আমি রোমান্টিক গান গাওয়াত লাগছি, বুঝছো নি? এর বাদে তুমি মতই আইছো। আইয়া রে ভাই, কত সময় গাইলে, গাইলে, এই জন্য আরম্ভ করতে ভাই, লাইটটা নি। ওটা করে। ওনা, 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 উবা। কিতা রে? কিতা লাগাইছস ইতা? কি? তোমার লগে আমি কইলাম পতাকা বৈঠক একটা করতাম। ওখান থেকে যাই বোতল লাগান, তোমারও ব্যবহার বেলে নাই। বেবাটে করে বেবাট কুনানো। হ্যাঁ? দেখো নিবে, আমার বউরে আতো ধরি নাচে, আমার বেবাটা করে বেবাট করি নিঙ্গা, কবিস কুনানোর। ইতা তো বহুত কম কইছি। চানাচুর খাবার লাগি 20 টেকা তো আর কইছি না। দেখরায় নি তার সাহস। আমার বউ লইয়া নাচিলে আবার চানাচুরর 20 টেকা খুজরি নি। দূর, আমি তোমার বউর লগে নাচিছি নি। কার বউর লগে নাচিছো? আমি তো তোর বউর লগে নাচিছি ভাই। কিন্তু তোমার বউ আছিল, তোমার বউ নাই। তাই সাদিয়া না, তাই বুতরা ভাবে, আমি লাগি তাই লোক। আর চার আনালে 100 তুই, তোরে আরুয়া কিগে কয়? কিগে তোরে আরুয়া কয়? পাড়া পদির মা বোনেরা কই। কিতা কয়? শাক সবজি খাইলে নাকি পেটে ব্যথা হয়। একদম বাজে কথা। ও হুনো, আমি কই কিতা আর হে কয় কিতা। আচ্ছা, ইতা বাদ দে। শিল্পী গুষ্টি দেখছস নি? শিল্পী গোষ্ঠী? কিওর শিল্পী গোষ্ঠী? ইয়া হালে, আমার তো গান হুনার দিয়ে শখ বা। ও কিতা মাতস? আমরা গাঁওর যে শিল্পী গোষ্ঠী আইছি গান তুই জানোস না? না, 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 না। হে জানে না। আমরা শিল্পী গোষ্ঠী দিয়ে তুকাইরাম। তুকাইরায় নি? তে আমি তুকাইয়া বার করি। তুমি তাই না কোন মুখা যাইরায় যা, আমি তুকাইয়া বার করি, না নি? তুই দুদিন বাঁচতে বাইরে জন্মারে খবর কইস, আমি ও সাইডে জায়গা দেখি, ও সাইডে আছে নি? যাও, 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 যাও। আচ্ছা, তে ভালা থাকিস। আমি যাই, আও, যাই। আইও। যাও। ইয়া, আমি নাচমু রে, খালি নাচমু। গান গাইমু। পানিতে ডুবাইয়া মারলে লাশ ভাসিত জলে, তুমি গোপনে গোপনে মারলে রে, পিরিতের আগুনে। তুমি গোপনে গোপনে মারলে। আল্লাহ, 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 ও মনাই, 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 আস্তা শরীর দুর্বল রে, আস্তা মাথা ইংলা রে, দুই তিন গুরান্টি মারিয়া দেখা যায় বইছাল দের। তুমারে আমি 100 দিন উঠিয়া কইছি, জুশো পড়ি গেলে মে, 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 ইলা চক্কর দিতায় না। হেদিন ওলান গানো যেমনে উঠিছি, তুমি চক্কর মারিও যে উল্টিয়া পড়তলায়, কইতা পারো নি কিচ্ছু। লঙ্গি এখানো আর তুমি এখানো মিয়া, বাদে তিন শরম পাইছি বেটি মানুষ আছলা গানোর মাঝে। ই কিতা কস বে, আশা নি? ওই। ইয়াল্লা রে বাবা, হুরু থাকতে ওলা গুরান্টি দিতে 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 যে বালা লাগতো। আর অখন কু বুড়া কি বয়স, তানি গুরান্টি দুই গুরান্টি দিলেও খাইতে গিয়া আর তুমার লঙ্গি ইখান বালা লাগি টাইট করি টাইট আছে, টাইট আছে, আও, আও, বাবা, আও, যাই। এক কাম করো, আমি গান ধরলে তো তুমি জুশো পড়ি যাও। তুমি একটা গান ধরো। তুই বড় বেইমান রে বন্ধু, তুই বড় বেইমান। আহা। তুই বড় বেইমান রে বন্ধু, তুই বড় বেইমান। আমার ভাঙ্গা বুকে দুঃখ দিয়া কি সুখ জানি পাইলে। কেউ আছইন নি? বন্ধুরে তোর মনের সাধ বাড়িত কেউ আছইন নি? বন্ধুরে তোর মনের সাধ বাড়িত কেউ আছইন নি? প্রতিজ্ঞা করিয়াছিলে মাথায় হাত রাখি। তোমরা কেরে? ইলা দাব দেওয়া ঠিক অইছে না মুরব্বি, দাড়ি আপনার মুরব্বি তুমার বাড়িত আইছি। আমরা অইলাম গি আপনারার বিনোদন বন্ধু। জি, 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 আমরা মানষর বাড়িয়ে বাড়িয়ে যাই, গিয়া বিনোদন দিয়াই। ওই, বিনিময়ে টেকা নি। আপনারা বাড়ি বাড়ি গিয়া বিনোদন দেইন? এরে, হ্যাঁ? আমার বিনোদনর দরকার আছে, তুমি বিনোদনর ব্যবস্থা করো। আচ্ছা, অইবো নে, অইবো নে, ব্যবস্থা অইবো নে। ভাইসাব, অইবো নে, অইবো নে কইলে তো অইতো নায়। আমরা পেট ভুকাশি মানুষ, পেটর দায় বার অইছি, বুঝছইন নি? আমরা আপনারে ভরপুর বিনোদন দিয়া যাইমু। লগে আর কি একটু পয়সা দেওয়া লাগবো। ওয়াও, বিনোদন বন্ধু যে স্মার্ট, চেহারা সুন্দর আছে। ইয়া সুবহানাল্লাহ, ই ফুড়ি না পড়ি, অত সুন্দর বউ বেটার নি। আর বেটাইগু তো দেখা যায় পুরানা টেম্পু। এই! হ্যাঁ? বিনোদন শুরু করো। বিনোদন শুরু করতাম নি? পাইবা নে, পাইবা নে, যাও। শুরু করো বিনোদন। বাজি, হ্যাঁ? গান একটা আমি ধরিলাই না কিতা? তে ধর। তুমি বন্ধু কালা পাখি, আমি যেন কি, বসন্ত কালে তোমায় ভুলতে পারিনি, ও বসন্ত কালে তোমায় ভুলতে পারিনি। তুমি বন্ধু কালা পাখি, আমি যেন কি, বসন্ত কালে তোমায় ভুলতে পারিনি। ওই! সাদা সাদা কালা কালা, রং জমেছে সাদা কালা। সাদা সাদা কালা কালা, রং জমেছে সাদা কালা। অইছি আমি মন পাগলা, তোমার কারণে। তুমি বন্ধু কালা পাখি, আমি যেন কি, বসন্ত কালে তোমায় ভুলতে পারিনি। ও, বসন্ত কালে তোমায় ভুলতে পারিনি। এই, সাদা সাদা কালা কালা, রং জমেছে সাদা কালা, রং জমেছে সাদা কালা, অইছি আমি মন পাগলা, বসন্ত কালে। তুমি বন্ধু কালা পাখি, আমি যেন কি, বসন্ত কালে ভুলতে পারিনি, আয় রে বসন্ত কালে। কালা কালা, রং জমেছে সাদা। বিনোদন বন্ধু, আমায় ছুইও না। হুনো, আমি তুমারে বুঝছি, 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 বুঝছি। কুনু সমস্যা নাই, কুনু সমস্যা নাই। তুমি আইও আমার বাড়িতে, গান শুনাইমু মনের মতন। ও বন্ধু রে, আমার বাড়ি রইল নিমন্ত্রণ। ও বন্ধু রে, আমার বাড়ি রইল নিমন্ত্রণ। তুমি আইও আমার বাড়িতে, বসে দিমু পিরিতে, গান শুনাইমু মনের মতন। ও বন্ধু রে, আমার বাড়ি রইল নিমন্ত্রণ। ও বন্ধু রে, আমার বাড়ি রইল নিমন্ত্রণ। অন্তর বিছাইয়া দিমু পালঙ্গের উপর, শুয়াইয়া করমু রে বন্ধু। আদর, হায় রে পিরিতের আদর। মাশাআল্লাহ, মাশাআল্লাহ। আপনার বিনোদন পাইছইন তো? পাইছি, দুই টেকা পড়ি গেছে। ভাই, দেখ, সিগারেট খাইবি না? আপনার বিনোদন পাইছইন তো? খুব ভালা অইছে, খুশি অইছইন তো? বহুত দিন পরে আমার লগে নাচানাচি করছে। এখন আমি যাইগি? এ, যাইগি। ভালা থাকো। ভালা থাকো, ভালা থাকো। যাইগি। ধন্যবাদ, ধন্যবাদ। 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 ধন্যবাদ, আমি বাদ না রে, বুঝ। হয়, আল্লাহ, আল্লাহ, ধন্যবাদ। যা, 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 যা। হ্যাঁ। টাটা। বড় ভালা অইলো। ওটা মুখ কালা করি। খুশি অইছি, খুশি অইছি। তুই ছাড়ো। হ্যাঁ? আর একটা বাচ্চা? ছাড়ো, ধরো। হ্যাঁ? এই, টেকা পয়সা সবটা তো উজাড় করি দিলাম খুশির লাগি। এখন কি ব্যাপার? হ্যাঁ? কিতা সমস্যা? তোমার সমস্যা কিতা? গান আছলো তোমার লগে নাচিছি, গান নাই আমি তোমার লগে নাচতাম না। এই, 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 এই! ইয়া মালিক আল্লাহ, ফুরিন্তরে চিনা বড় কষ্ট রে। আরে কারো চেহারা বদলাইলো তাই, এই! কেন এত এ? তোমরা রে ভাই যাও, আমার একটা দরকার আছে, বুঝছো? পরে আমি আইয়া। আমি বুঝছি রে বা, কিতা দরকার। আচ্ছা, যাই হোক, তুমারে শরম দিলাম না, আচ্ছা, যাও। আচ্ছা, যাও। খেয়ালে যাইও। আচ্ছা, যাও, কি তোমরা? বেড়া খাইলে আমারে ডাক দিও। আচ্ছা, ডাক দিও, যাই। আরে, আরে, আল্লায় যদি তোর জবান দিলাইতা নি, তে দুনিয়া বেশি আইলো নে, সবটা বুঝাই দিস না। ভাই। আর সকালে। কও তে, বাজার কিতা অইতো আনতাম, কও। আর কিতা কইতাম, পিয়াজ, রসুন, মরিচ, আদা, কুন্তাউ তো নাই ঘরো। তে তো কুন্তাউ তো নাই ঘরো দেখা যায়। তে আর কিতা কইরাম তুমারে, সকাল যাও আর সকাল আইও। আচ্ছা, আনরাম। তে যাও তুমি ঘরো, আমি যাইরাম বাজারো। আচ্ছা, যাও, সকাল আইও, আর কাঁচা মরিচ আর ধনিয়া পাতা আনিও। আচ্ছা, আচ্ছা, আনমু নে। আচ্ছা, যাও। তুমার সঙ্গে আর পারি না রে সোনা। কই না কারণ একটা। বাড়িত কেউ আছইন নি? হ্যালো? ইয়াল্লা গো, বিনোদন বন্ধু, তুমি আইছো নি? ওই, তুমি বালা আছো নি? না গো, আমি বালা নায়। বুড়ার ঘরো খুব কষ্টে আছি। অত কিতা কষ্ট তুমার? আমারে একটু কওয়া যায় নি? আর কইও না গো, জীবনটা কাটাইলিলাম বাট্টি বুড়ার ঘর করিয়া। আইজ পর্যন্ত একটা বাইচ্চা কাইচ্চার মুখ দেখছি না। ইয়া মালিক, ও সমস্যা নি, কুনু সমস্যা না। তুমারে না নি এতিমখানাত লইয়া যাইমু, দেখবায় নে, শো শো বাইচ্চা পাইবায়। দূর, অইটা কিচ্ছু নায়। আমি চাই কি একটা নয়া ছোট বাইচ্চা। ছোট বাইচ্চা, কুনু সমস্যা নাই, ছোট বাইচ্চা যেতায় দেখো চাই না, কথায় না, তুমার গিয়া গেছে নি কুনুদিন সিলেট লইয়া তুমারে? উসমানী মেডিকেলর 4 নম্বর ওয়ার্ডো গিয়া দেখবায় নে কত বাইচ্চা। দূর যাও, আমি ইতা কিচ্ছু কইতাম চাইরাম না, আমি চাইরাম। ইয়া মালিক, ও কান্নিও যে তুমার মানে, ইয়া আল্লাহ, আল্লাহ, বুঝছি, বুঝছি, আচ্ছা, কুনু সমস্যা না, অইবো ব্যবস্থা। এরে গো, ই বুড়ার ঘরো থাকলে কুনু অইবো নি কুনু ব্যবস্থা? আহা, বুড়ার ঘরো থাকতায় কেনে? আমি তুমারে পঙ্খিরাজ ঘুড়া দিয়া উড়াইয়া দৌড়াই দৌড়াইয়া লইয়া যাইমু। তা কুন দিন তে? আহা, তুমার তানর গাঁওত বড় একটা শেষ প্রোগ্রাম আছে, অউ প্রোগ্রামর দিন নানি তুমারে লইয়া আমি যেবায় যাই যাইমু, আল্লার হাওলা, তে অখন যাইগি। দূর, দূর, অপেক্ষার চাইতে মৃত্যু অনেক বালা। না, না, মরতায় কেনে, মরলে আমি থাকবো নি, গুনা করিলে আমার মন অখন তুমার গেছে, আমার মন লইয়া তাইও কবরো যাইও না, আল্লার গেছে জুয়াব দিবা। আচ্ছা, আচ্ছা, ঠিক আছে, তাই যাওগি, বাট্টি বুড়া এক বই। দেখো চাইন, চাইরোবায়দি খোলামেলা, আমার ডর করে। হায় রে হায়, ডরাইলে প্রেম অয় নি, কও চাই, তুমি ডরাইও না, তুমি নির্ভয়ে বইতে পারো। আমি ব্যবস্থা করিয়া রাখছি, কেউ তুমারে দেখতো না, বুঝছো? রইস, হ্যাঁ। রেডি আছো? হ্যাঁ। হায় রে হায়, চাইয়া দেখো, চাইতে পারো। সরবার একটু। এমনে চাইও, দেখে কেউ আইনি। তুমার কল্লা বাইদি। হ্যাঁ, ওই। অখন তুমি আর আমি নানি নির্ভয়ে প্রেম করতাম পারমু। কুনু সমস্যা নাই, কেউ দেখতো নায়। কিতা কস? আবা, বাবা। জান, অখন তুমি কুচ্ছু কইয়া নানি, জুড়াও আমার প্রাণ। কও, কুচ্ছু মাতো। কিতা আর কইতাম? আমার ঘরো যে ছেঁচড়া দেখছো নানি, ই ছেঁচড়ারে আমার ভাল লাগে না। আমার ইগুর লগে থাকতে একটু ইচ্ছা অর না। আমি যে কষ্টে ইগুর লগে সংসার কররাম। হায় রে হায়, অতদিন কষ্ট করিলছো, আর কষ্ট করতে পারতায় না তুমি। আমি বিনোদন বন্ধু আইছি নানি, তুমারে ভালোবাসা বীরের বেশে লইয়া যাইমু, বুঝছো? আচ্ছা, একটা কথা আমারে কও চাই, ই ছেঁচড়া ইগুর কাছে তুমি বিয়া বইলায় কেনে? কে কইছে আমি বিয়া বইছি? আমার কিতা সাধ পড়ছে নি অউ বুড়া বেটাগুরে আমি বিয়া করতাম? আমার মা বাপে নানি জুরে বিয়া দিলাইছইন। অউ বেটায় নানি আমার মা বাপরে টেকা পয়সার লোভ দেখাইছে। আর আমার মা বাপর তো শরীর সুজা নানি দিলাইছে। আহারে, অত সুন্দর ফুড়িটারে। আসলে তুমার মা বাপর কাণ্ড জ্ঞান নাই। আবা, আবা, আবা। এ বেটা বুবার বাইচ্চা, এমনেউ তোর জবানো টাটা ফালাইল তালা মারা, বুঝছো? তাহলে বা, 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 বা কইয়া ডাকিয়া তোর কুন বাপরে আনিলিবে। আগলস চুপচাপ বই থাক আর হবায়দি নজর রাখিস, রাস্তা মুখায় কুনু মানুষ আইন না। এরে, জানগো আমার, পরানর দুইয়া দেখান, নয়নর মণি, তুমারে আমি দুখান কথা বলি, হুনো। অন তোমার উদ্দেশ্যটা কিতা আমারে কও চাই? আমার উদ্দেশ্য কইলে কিতা তুমি রাখতায় পারবায় নি? অবশ্যই, আমি তোমারে আমার তাজা মন প্রাণ দিয়া ভালোবাসিলছি, অবশ্যই আমি রাখমু, কও। আরে, আমার অউ যে শেষরা জামাই আছে না নি, অগুর কাছ থাকি তুমি বিনোদনর বন্ধু আমারে নিবায় নি? নিমুনি মানে কি বলো তুমি এসব কথা, উল্টা পাল্টা আজাইরা কথা কও? আমি তোমারে বীরের বেশে নিয়ে যাব, বুঝছো? এখান থেকে উদ্ধার করে। ওগো, আমার যে ডর করের, পরে যদি কুনু বিপদো পড়ি? হায় রে হায়, বিপদো কেনে পড়তায়? তুমি আমি রাজি, ডাকবো আমরা কাজী, বুঝছো? কুনু একটা কথা কও, শান্ত। হাছা কইরায় নি? হায় রে হায়, হাছা না তো মিছা কইরাম নি? আচ্ছা, তে আমি অখন যাইগি নি? যেতে পারো। আচ্ছা, সাবধানে যাইও, হ্যাঁ? ওকে, যাও। তোমারে ছাড়তে মন চায় না, এর বাদেও কিতা করবো? আচ্ছা, যাও। যায়, প্রাণের পাখি চলে যায়, পিঞ্জর ভেঙে চলে যায়। লঙ্গি ফিন তুই বুবায় যাই আমরা, মন্তাজ বুড়া হই গেছে, তুকাইয়া বার করি। দূর বুবা বাচ্চা, হ্যাঁ? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। শিল্পী গোষ্ঠীর খবর পাইয়া তো আমার জানো খালি জোর জোর গেছে। এরা একদম কইবলা। ও, এরারে পাইলে তো খালি গান গাইমু, নাচমু, খালি নাচমু, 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 নাচমু। কে পাইতাম? বুঝলাম না, কিন্তু লুকাইয়া পাইয়েন না। কুনুখানো লুকাইয়া বই থাকলো না, শিল্পী গোষ্ঠীর লগে বাগা মারি দিল। আল্লাহ জানে। এ আফজল, খাড়া, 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 খাড়া। তোর ভাবিরে দেখছস নি? না, দেখছি না। ওই দেখ না। এই মুখ মুড়া মারস কিতার লাগি? বুঝছি, বাড়ির উপরে রাগ করছস নায় নি? লক্ষ্মী বাইন, কুনুখানো দেখলে করে বা আমারে। না, মুখ মুড়া মারতাম না, আমার কম্বল মুড়া মারমু। রাগ করতাম না তো কিতা করতাম? দেখছি না তোমার বউরে। সব সময় দেখস রে আফজল তুই, বুঝছস নি? বাড়িত গিয়াও দেখস, খবরও লস। আর এখন আমি বিপদো পড়ছি কইরে দেখছস না। হুন রে ভাই, ভাইর কথাটা হুন। ভাই বড় বিপদো পড়ছি রে বা। জানা তাহলে কস না ভাইরে। না, আমি দেখছি না। হাছাউ ভাবিরে তুকাইয়া পাইরে না নি? হাছাউ রে ভাই, তোর ভাবিরে তুকাইয়া পাইয়ার না বে। কেলা রে দিনে ভাবিরে যদি তুকাইয়া বার করতে পারিস না, তে তোমার কিন্তু খবর আছে ফুয়া। হ্যাঁ। এই, বেয়াদবি লাখান মাতস কিতার লাগি? দেখলে ক, না থাকলে বেয়াদবি করিস না, না করলাম। বেয়াদবি কইরায় নি আমারে, আমি বেয়াদবি করাম না নি? যদি রে দিনে ভাবিরে তুকাইয়া পাও না, তে দেখবায় নি বেয়াদবি কাকে বলে, বেয়াদবি কত প্রকার ও কি কি। আফজল মিয়া কি জিনিস তুমি বুঝিলবায়। কিতা রে? ও আফজল, আমারে তুই হুমকি দেস না কিতা? এক তাবা দিমু কইলাম, বুঝছত নি? অন্তনি হনো যাইবে। তাবা মারার দিন শেষ। তুমি মিয়া অসহায়, বউরে আরে টেনশন করায়। নিজে বাঁচতায় কিলা অউ চিন্তা করো। এক তাবা মারি দিবায় তুমি। এই, এই, ওই দে। তোর ভাবিরে দেখছস নি রে ভাই? জি না ভাই, আমি তো দেখলাম না। এ সুফিয়ান, দেখলেও কইস না রে ভাই। হারামজাদা করে শিক্ষা হোক। এই, চুপ কর তুই কইলাম। এ সুফিয়ান, আসলে দেখছস না নি? কইলাম নু ভাই, আমি দেখছি না। দেখলেও রে কইতো না রে তুই ভাই, দেখলেও কইতো না। ওই যে একটা কথা আছে না নি, মুরগর কানি মুরগে নিজেও খায় না। তুই তো তোর বউরে নিজেও তুকাইয়া পাইরে না, টেনশন করিয়া মোটে। সময় নাই রে আফজল, সময় নাই, বুঝছস নি? নাইলে এমন চড় দিলাম নে, মাটিত পড়িয়া খালি গড়াগড়ি করলে নে, গড়াগড়ি করলে নে, বুঝছস? এই তো যুগ নাই, তো যুগ নাই, কই যাইতে যাও, তুকানি যাও। আইবো, সুযোগ আইবো, সুযোগ আইবো আমার তো। ও তুই ভাই, তাহলে আমি যাই আর কি। তুই উড়াউড়ি লাগাইলে কেনে তার লাখান বেটা। হুন, আমার লগে তুকাতুকির সাথ দিবে, তোর ভাবিরে তুকাইয়া বার করা লাগবো যে কুনু রকম রে ভাই। ভাই, আমারই সময় নাই যে তোমার লগে তোমার বউ তুকানি যাইতাম। বউ হারাইছে তোমার, আর আমি ভুক্তভোগী অইতাম নি? গেইলা মাতে কেনে বুঝলাম না আমার লগে। তে তোমার লগে কিলা মাততো? তোমার লগে গাঁওর সব ফুয়াইন্তে সব বেটাইন্তে অইলেও মাতবো। তুমি লগে চিনা যুগর লাখান। হ্যাঁ। কিতা কস? আমি কিতা চিনা যুগ নি? আর তুই নায়ক নে নি? আমার বউর লগে প্রেম করস? তোমার লাখান আমি তো পাগল না। আমি বিয়াদব বেটিন্তর মুখে নজর দেই না। দেস না নি? না। যাইতে কই যা। ভাগ, ভাগ আমার সামনে তুই যা। তো যাইমু না, তো আমি রইমু নি, তুমি আমারে আটকাইছো। যা, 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 যা। এই, তুই কিতা? যা, তুইও যাগি। যাগি, যা। বুঝছি আমি। আমার বউরে আমি তুকাইয়া বার করা লাগবো। আমি তুকাইয়া বার করা লাগবো। সাদিয়া, ও সাদিয়া। জি। বাহ। আরে ভাই, কোন সময় ধরি ডাকিয়ার, কই আছলা? পাকঘরো আছলাম, কিতা অইছে? কিতা অইছে? একটা সুখবর আছে। সুখবর? কিতা সুখবর? সুখবর অইলো কিতা জানো নি? আজকে গাঁওর মাঝে গান বাজনা অইবো, শিল্পী অকলে নাচবা, আমরা বিনোদন অইবো, আমার বিনোদন বন্ধু অকলে খালি হাততালি দিমু। বিনোদন অইবো? গান বাজনা অইবো? তে শিল্পী কে? চিনছো না নি? অউ যে লাম্বা বেটা, অনো কটার দাড়ি, এক নামে পরিচিত বিনোদন বন্ধু, তান দল আইবা। ও আচ্ছা, তে তো বালা। তে ইখান আমারে আগে কইতা না নি? আচ্ছা, হুনো চাই, ইখান কিতা বেটিন যাইতে পারবো? ও কিতা কও, বেটিন যাইতে পারবো নি মানে? ইনো বেটাইন বেটিন সব যাইতো। আমার গাঁওর অনুষ্ঠান, আমরা গাঁওর মানুষ সব যাইমু, ইনো অসুবিধা কিতা? তুমি যাইতে চাইলে তুমারে লইয়া যাইমু। হাছাও নি? অয়। আমি যাইতাম পারমু? পারবা। তে তো বালা। আচ্ছা, অনুষ্ঠানটা কুন সময়? অনুষ্ঠান তো অত সময় মানে আরম্ভ অইয়া আছে, অনুষ্ঠান চলের বর্তমানে। তে আর দেরি কররায় কেনে, আমারে এখনই লইয়া চলো। অয়, অয়, চলো, তুমারে তো আমি নেওয়াত আইছি। হাছা নি? অয়, অয়। তে আর দেরি করো না। দরজা বন্ধ আছে তো? ও, বন্ধ আছে। চলো, চলো, তাড়াতাড়ি চলো। দিলা না, দিলা না, নীলা মন দিলা না, এত যে নিঠুর বন্ধু জানা ছিল না গো, এত যে নিঠুর বন্ধু জানা ছিল না। ওরে, আমি যারে বাসি ভালো, কাজলের চেয়েও কালো, আমি যারে বাসি ভালো, কাজলের চেয়েও কালো, আমি যারে বাসি ভালো, কাজলের চেয়েও কালো, আমি যারে বাসি ভালো, কাজলের চেয়েও কালো। এত যে নিঠুর বন্ধু জানা ছিল না গো, এত যে নিঠুর বন্ধু জানা ছিল না, এত যে নিঠুর বন্ধু জানা ছিল না গো, এত যে নিঠুর চেয়েও কালো হয় না যে তার তুলনা, যে নিঠুর বন্ধু জানা ছিল না গো, এত যে নিঠুর বন্ধু জানা ছিল না। আরে, আমি যারে বাসি ভালো, কাজলের চেয়েও কালো। আমি যারে বাসি ভালো, কাজলের চেয়েও কালো, হয় না যে তার তুলনা। এত যে নিঠুর বন্ধু জানা ছিল না গো, এত যে নিঠুর বন্ধু জানা ছিল না। আইলায় না, আইলায় না রে বন্ধু, কইলায় রে দিওয়ানা। আইলায় না, আইলায় না রে বন্ধু, কইলায় রে দিওয়ানা। সূক্ষ্ম সুন্দর সুখের কালে, সূক্ষ্ম সুখের কালে, শান্তি তো দিলায় না রে বন্ধু। আইলায় না রে, ও বন্ধু, আইলায় না রে। এই, খাড়াও, খাড়াও। আমার বউ কই? বউ কই আমার? জানে মারিলিছে রে মুনাফিকর ফুয়ায়। আরক বেটার বউ লইয়া গেছে গি, লইয়া যাওয়ার কথা আমার অখনে এর আগে বাগছে। আমার বউ কই মিয়া? এই বেটা, আমার মনাই কই? তুমার মনাই ফালাও মিয়া। হ্যাঁ? আমার বউ কই? আমার বউ কই? আমার মনাই কই? ও বা মতই ভাই, তুমার বউরে তুমি অনো তুকাইরায় নি? তুমার বউ তো বিনোদন বন্ধুর লগে দেখছি বা দৌড়ি দৌড়ি যাইরা। ও হুনলায় তো মিয়া, তুমার ইগিয়ে আমার বউ লইয়া গেছে গি। আমি ইতা কুন্তা বুঝি না, আমার বউরে আনিয়া দেও কইলাম, নাইলে খুব খারাপ অইবো। ইন্না লিল্লাহ, আমি জানি না রে পুত, আমার পেশাবে ধরছে, আমি তানরে লইয়া পেশাব খান করি। এই, খবরদার, কই যাইতায়? ভঙ্গি করি অগুরে আটকা, অগুরে আটকাইলে হগুরে পাইবায়। ইয়াল্লা, ইয়াল্লা, আল্লাহ, আল্লাহর গজব পড়ি যিবো, আমি ইতা কুন্তাউ জানি না। গজব উজব কুন্তা বুঝি না। এ মতই, ই বেটার লগে মাতিয়া লাভ নাই। এক কাম কর, তুই দৌড়িয়া যা, আগে তোর বেটি ধর, আর ই বেটারে আমরা সামলাইরাম। যা। আমি কিতা কইতাম রে বউ, একবারে হকলে দেখা যায় আমারে দুষরায়। আমি তো তুমাতানর জাগাত রইছি। অখন এ গেল কুনবায় আর অউ ফুরি অউ বেটার বউ গেল কুনবায়, অতা তুকাইয়া বার করো, আমিও তুমাতানর লগে নানি সাথ দিমু। আমি নিষ্পাপ, গুনাগার, কেঁচু বাইচ্চাও ধরতায় পারো, আমারে আন্তাজি দুষরায়। যা, দেখরায় নি শয়তান বুড়া কুনানোর। শয়তানর লাখান ধুকা দের আর ফুরুতাইন্তর লাখান মাতে। এই, দেখি ওরা। এই, জলদি বল কর। এই ভাই, তুমি অখনো খাড়া নি? তুমি জলদি যাও, ভাবিরে আটকাও। ও বা, তুই ধরো, ও বেটারে ধরো। লা, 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 লা। বাবু, তারপরে, বাবু, তারপরে ইতা করো কেনে? আমি কিতা, ও, লা, লা, লা। বিনোদন বন্ধু না, বিনোদন।